ខ្ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនាតាមនិយាយដល់រឿងដែលគួរឲ្យរីករាយក្នុងការដែលបាននៅអារម្មណ៍ដែលជាទីពេញចិត្តដោយថាបានដង្ហែព្រះបរមធាតុឬក៏ធម្មយាត្រាអីតាមការពេញចិត្តអីចឹងទៅក៏និយាយគ្នាដោយការសប្បាយរីករាយទៅសើចខ្លះអីខ្លះអាហ្នឹងគឺព្រឹត្តទៅដោយមហាកុសលទាំងប៉ុណ្ណាហ្នឹងឯងតែអាការដែលសើចដោយភាពណារលាក់រលែករហូតពវីខ្លួនវិញ្ញាញខ្លួនលើកខ្លួនអប់ចុះឡើងអីចឹងទៅទៀតសើចខ្លាំងពេកទៅណាស្ទះដៃអីស្ទះផ្លូវអីចឹងទៅដោយច្រើនវានៅក្នុងអំណាចនៃលោភៈវាមានកម្លាំងទៅដោយការធ្លាប់សន្សំការសប្បាយរីករាយនឹងចឹងណាចឹងប៉ុណ្ណាហ្នឹងហើយចឹងគឺយើងសង្កេតដឹងចំពោះរឿងពុទ្ធបរិស័ទយើងដោយច្រើនមិនមានរឿងសប្បាយរីករាយក៏ក្អាក់ក្អាយអីទៅចឹងយើងនៅក្នុងទានក្នុងសិលក្នុងការស្ដាប់ធម៌ក្នុងការអប់រំចិត្តគឺតាក់ទងទៅនឹងមហាកុសលនឹងនាំឲ្យទឹកមុខស្រស់បោះញឹមរួមគ្នាអីដោយបដិសន្ធារៈអីចឹងទៅសើចគួសមអីទៅតាមអំណាចមេត្តាចិត្តអីអីហ្នឹងហ្នឹងឯងប៉ុណ្ណឹងទេចឹងប៉ុណ្ណាហើយអំពីមនុស្សនិងសត្វទេឆានមានដូចគ្នាឬទេបើដូចលោភៈរបស់សត្វទេឆាននឹងមនុស្សខុសគ្នាដែរឬទេចុះការសើចដោយមហាកុសលរបស់សត្វទេឆាននឹងដូចម្ដេចដែរវាជារឿងដែលនិយាយមិនដល់ទេចំពោះសត្វហ្នឹងចាំប៉ុណ្ណាព្រោះវាមិនងាយមានការសើចរបស់សត្វអីចឹងទៅដូចក្នុងគោក្របីអីចឹងតែមានប្រភេទសត្វខ្លះសើចបានតែតិចតួចអីតែប៉ុណ្្នឹងទេព្រោះទៅតាមកម្មជាបច្ច័យរៀបចំមកហ្នឹងឯងទោះជាឈឺលំបាកអីយ៉ាងម៉េចក៏វាមិនមានសភាពដូចជាថាមនុស្សយើងមានអាការៈវិការៈផ្លែកអីច្រើនទៅតាមសពទុកហ្នឹងឯងនិយាយស្ដីអីប្រាប់គ្នាប្រាប់គ្នាអីចឹងទៅចំណែកសัตว์អីបើថាវាលំបាកអីចឹងទៅឃើញមានទឹកភ្នែកធោអីចឹងទៅគោក្របីអីហ្នឹងដឹងជាគ្នាឈឺទុកលំបាកណាគ្រុនឬក៏ដៅអីខាងក្នុងអីហ្នឹងទៅយ៉ាងណាហើយតោមណោះអីអីវាមានចឹងចឹងក៏ណាទៅតាមសភាពរបស់សัตว์វត្តសង្សារចឹងយើងមានករណាចំពោះសត្វមិនបៀតបៀនសត្វណាក្នុងឯងព្រោះអនិច្ចរបស់អនិច្ចសត្វមានសេចក្តីទុក្ខប៉ុណ្ណាហើយវាលោភៈអីក៏មានដូចថាវាសបាយម្ដងម្កាលអីចឹងទៅបានអាហារឆ្អែតឬក៏អាកាសធាតុត្រជាក់អីអីចឹងទៅប៉ុន្តែវាមិនប្រកបជាមុខមាត់ដូចឲ្យសើចឲ្យសប្បាយអីនិយាយចេញមកអីណាបានទេគ្រាន់តែអាការៈដែលដូចរត់លោតអីចឹងទៅយើងដឹងថាសប្បាយនឹងឯងកូនគោអីទៅកើតមករត់លេងអីចឹងទៅឬក៏កាសធាតុតិចរួភ្លៀងធ្លាក់អីមកចឹងទៅក៏បានបរិភោគចំណីឆ្អែតទៅក៏រត់លេងអីអីចឹងទៅសភាពទឹកមុខមើលទៅរៀងដូចស្រស់ក្រន់អីចឹងទៅនៅក្នុងរឿងលោភៈហ្នឹងមហាកុសលយើងមិនដឹងបានថាមានមហាកុសលរឿងអីទៅនោះទេគឺណាអញ្ចឹងគឺយើងវិនិច្ឆ័យបាននៅក្នុងកំណើតជាមនុស្សណាទេវតាអីហ្នឹងតែជាពិសេសគឺខ្លួនយើងណាជាមនុស្សគឺជាមនុស្សអញ្ចឹងទៅដែលដឹងថាសភាពនៃហថាហសេតបាទគឺសភាពនៃការសើចការញញឹមដោយអំណាចនៃចិត្តនោះណាមិនមែនជាអសិទ្ធិបាបតិចិត្តរបស់ព្រះអរហន្តទេណាហសនៈ
สพในกาสาวกาอย่างนี้ไอ้ไอ้นั่งเมียนแต่ดาวน์นักในสาวมันเนาะน้องกามาไปจระนั่งไอ้บ่โปลเตรมแต่จัดน้องสังสารวัฏธรรมดาอัดเมียนพระองค์ตรัสดังตาเมียนจัดรอกระได้ประมาณดวงอันนั้นวีโลกตระจัดให้นางเกียรติจัดประหารหันเฉ่งเถิดขนาดนั่งไอ้เมียนวีไอ้เถิดอัดเมียนกาตรัสดังอัดปานสมราชเนี่ยพอลวีโลกตระเถิดไอ้อัดเมียนประหารหันวีเกียรติจัดประหารหันเถิดขนาดยังแต่ในกามาวิจาระเจตแต่ในรูปาวิจาระรูปาวิจาระนั้นก็ประเตยขนาดให้น้องฉันรอในก่อนตราดังเมียนเปรียสิเจกปุตตราดังเว้นเมียนจัดประมาณนั้นไทม์โลกตระจัดมาน่ะนั่งไงเมียนโลกตระจัดสับครบต่างอ่ะนั่งแต่ตรากาดล้างที่โปรเมียนเปรียสิเจกปุตเจกปุติเยียนเปรียรหัดอัดเมียนสาวตาปัตตเมียสาวตาปัตตพานุหินาที่โปรจำพวกโลกตระคือเราแต่การตามหลงดักจังแอนจังคือสัตตาปัตเมสัตตาปัตพอลสักเตียกินเมะสักเตียกินพอลนาเกินเมะนาเกินพอลรหัตเมะรหัตพอลปัจเจกโปธิเนียนการแรงกันนานจำเต๋อก็เมียนเกียร์จัดจำเต๋อก็โดยแต่สมัยแต่เมียนพุทธมันตรังจังนั่งไอเมียนจัดตัวประเตยจีโลกตระเมียนเกียร์จัดจำเต๋อนั่นเปรียบเทียบปุตนั้นก็เชื่อเปรียอรหันต์เปรียบเทียบปุตนะเปรียอรหันต์นั้นเปรียอรหันต์สมาสามปุตเปรียอรหันต์เปรียบเทียบปุตเปรียอรหันต์สามวะระบบปุตนั่นไงเจ็ดเจ็ดจิตสักรูปได้เมียนได้บารมัดเขาเนี่ยนั่นเปรียบเทียบเมียนได้บารมัดโดยนั่นได้ขนาดคือเปียถ้าบารมัดจะทัวคือบางได้จะเชื่อทัวดอเมียนอัดดอกไทรเลงก็นะปะปะบารมบารมอะไรนั่งอัดฮะไปจะปะระมัดฮะนั่งชมพูเจ็ดเจ็ดสักรูปนั่งคือจะสังกัตตาโทก็นะนั่งไอ้ไอ้เปรียนี่เปียนคือจะบารมัดก็นะเมียนได้บารมัดนั่งคือบ้านได้จะเปรียนี่เปียนเมียนนั่งไอ้เด่นบารมัดจะโทนั่งคือยังดังไอ้เจ็ดเจ็ดสักรูปนี่เปียนนั่งเปรียนี่เปียนเมียนนั่งคือถ้าเมียนเมียนนะที่ตัวเมียนอะไรอย่างเมียได้เฉยนะน้องการเรียกบองอาบิเชียตันหาปาเตียนกรรมหนึ่งฉันคือเมียนตกคณีโรดโดยเฉพาะแต่เมียนอะไรอย่างเมียคือเมียนเปรียนเปียนนั่งอ่านเปรียนเปียนเฉพาะนั่งอ่านฉันนั่นคือเมียนฉันเมียนอะไรอย่างเมียอะไรอย่างเมียเมียนเต้เมียนอะไรอย่างเมียการมาสืบเกจฉับบองอาบิเชียตันหาปาเตียนกรรมหนึ่งฉันเต้การมันการลาในวัดด่านนั่งเองกามันการลายนั้นเมียนโดยอำนาจนี้อะไรอย่างแม่เฉยหายนั้นฉันคือถ้าเปรียบเปรียบคือกามันการลายในตกกาอ้อเตอร์ในตกกาหลุดตกกาลุยพอดจะตกเมียนมันไม่เมียนแต่วัดด่าเราเตอร์มันเมียนตีผมพอดนั่งไงนะก็น่ะคือวัดด่าแต่ประเทศได้ปัจจัยแต่กาอ้อปัจจัยเมียนนั้นคือเมียนเปรียบเปรียบนั่งเองคือการลวดในสมุติเยอะนั่งการลวดตกนั่งไอ้คือเชี่ยตกขณีเราคือเปรียญเปลี่ยนกระนั้นแต่เปียถามเมียนนั่นคือบ้านได้ถามมันเมียนเมียนแต่สิ่งใดตกปปรตเรียงเรียงปะอังเรียงเรียงขลวนนั่งมันเมียนตีรมลวดมันเมียนตีบมพอดเต้คือเมียนนั่งไอ้แต่ตอนแต่ออกรุ่มอะไรอย่างเมียเมียนอะไรอย่างเมียบ้านเมียนก้ารมลวดในวัดด่านั่งเมียนอันนกปลาเตะนี่เรานั่งโดยสารพบน้องอาบายอยู่ภูมิอ๋อจังอ๋อให้นางสกปรตภูมิวีแต่ผมเปิดเชียร์ใจอย่างฉลาดนั้นกามันกาบลายในภพนั้นคือเชียร์เปรียนิเปียนเชียร์พ่อหรือพ่อสาวตาปัตตเมะคือเมียนจังก็น่ะนั่งไงผมเปิดอัตเพียรเชียร์ตกตำหาเชียร์สมุติเยะก็นั่งจังเมียนตกเมียนสมุติเยะเมียนนิโรธเมียนเมะสัจจะจังบูดนั้นคือเมียนนั่งเชียร์บารมัตถ์ทั่วเมียนอัตตะไกรเลงได้มันเงยนั่งดังบานตกสมุทรจะเยอะนั่งก็มันเงยดังนะทีโปรเมียนจมเรือจังเตอร์จังไอ้นี่เราแม่นั่งคือรถจะเชื่อจะเตี้ยก็น่ะนั่งไอ้ตอนแต่บานเชียร์ชะบะ
ดอยนาจในปฏิเวชีเงียนจังเธอบ่ตกสมุติเยอะนั้นตามลำดับในปัสสนามก็ดังตามแต่ตามหนึ่งจังคือสัพพนาเงียนบานสดับสัจจะจังบวนหนึ่งสัมมาสนาเงียนคือบานดังตกสมุติเยอะจังก็แต่ปฏิเวชีเงียนบานเชี่ยชะบ้านในเปรนิเปียนให้เฟื่องเก่งนองสัจจะใบเตี๋ยปัจเวกนาเงียนบานพิจารณาสัจจะจังบวนหนึ่งอันจังคือครั้นแต่เปียถามเมียนได้บรมัดนั้นยังกับโยกปัญหาบรมัดนั้นมาเอาชงอลเอที่บรมัดเมียนเจ็ดเจ็ดสักรูปในเปียนนั่นไงก็น่ะคือเมียนอัดตะไคร้เล่ยมันเงยนั้นดังบ้านกับใบจะตกกับเงยดังนั่นไงปัญแต่ท่าละอัดไคร้เล่ยแต่คือเปรย์เปียนนั้นคือเจ็บบรมัดนั้นให้เปียถามเมียนนั้นคืออัดเทะนั่นไงแต่บานได้ท่าจมพัวเจ็ดเจ็ดสักรูปมีนปัจจัยเอากาดล้างเป็นโดยกาอ้อปัจจัยนั่งไงคือบานใดจะสิกใดตกนั้นเรียงพระองค์เรียงขลุ่นนั้นคือชีวัดดะกาณาบกุญจาปัจจัยเคยวัดดะนั้นคือเชียบไปน่ะเชียบปีเรื่องกาอ้อเตอร์ในวัดดะนั่งไงเอาแต่เมียนวิปัสสนาเงียนดังปีวัดดะได้ผลประเตอร์อัตเตตรงไอ้นั่งเรื่องขลุ่นเยิ้งขลุ่นเกศัตว์บกุลไอ้เจ้คืออัตเมียนได้ขนมวัดดะนั่งสังขารทัวสดแต่งฉันฉันคือบางดังถวัดดะนั่นเป็นเหม็นจะแต่ประตูหลุนไอ้ไอ้เรื่องเนี่ยเตยสางไอ้ที่เป็นเหม็นไฮไอ้ไฮนั่นเป็นไอ้อ้อบางนั่งไงดอยนัดในกาปุประตูเรียมจะระยะทัวนั่งฉันคือบางดังถากาอ้อตื่นในตกนั่งสมุติเยอะนั่งคือตกขณีรสเหม็นเป็ดประกอบคือเหม็นตรองกาอ้อตื่นในตกนั่งกาอ้อตกนั่งเหม็นกาหลุดตกนั่งเหม็นนังเองเอเซรันต้าตกขัดสะนังเองจังก็เชิญบองบาสะจำจำเนตรีประปีสิกได้สับตุ่มใบยางนังตรุตรุสามกูดำใบปุตบาสัตบองโอนบานเชียร์ปีสิกได้สับได้เปรียสมาสามปุตบองตรงบานประกาศสัมได้เชิญสมะนโมตนีเนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา